발표를 맡게 된 2학년 6반 박진수입니다. 최근 질병관리본부에서 발표한 내용에 RSV 바이러스가 작년도에 비해 6배나 증가하였습니다. RSV 바이러스란 기침, 가래, 발열 등의 증상이 나타나는 것으로 기침을 통해 감염이 매우 잘 되는 가을부터 봄에 발생하는 바이러스입니다. 그리고 요즘 급격한 온도 변화로 인한 이른바 기습추위로 감기나 결핵 등 유행성 질환이 많이 발생하였는데요. 그 때문에 질병관리본부에서는 올바른 기침 예절을 강조하고 있습니다. 그래서 저는 오늘 올바른 기침 예절에 대해서 발표하고자 합니다. 올바른 기침 예절에는 가장 좋은 방법은 마스크를 사용하는 것이지만 마스크가 답답하신 분들은 마스크를 사용하지 않기 때문에 마스크를 사용하지 않았을 때 기침 예절에 대해서 발표하도록 하겠습니다. 기본적으로 사람들이 고개를 돌리고 손으로 막고 기침을 하시는 경우가 많은데 손으로 막는 방법은 좋지 않습니다. 아무것도 막지 않고 기침을 하였을 때 침은 여기서 윤성형군이 있는 데까지 침이 분사되고 손으로 막았을 때에도 저한테서부터 맨 앞줄에 있는 분들한테까지 침이 분사됩니다. 그렇기 때문에 기침을 할 때에는 손이 아닌 옷 소매로 막고 기침을 하여야 됩니다. 옷 소매로 막고 기침을 하였어도 손을 자주 닦지 않으면 침이 다른 사람에게 전달될 수 있습니다. 올바른 기침 예절 잘 기억하셔서 다른 사람에게 질병을 옮기지 않고 깔끔한 반이 되길 바라면서 발표를 마치겠습니다. 질문 있으십니까? 이 발표를 하게 된 목적이 뭐예요? 이 발표를 하게 된 목적은 최근 감기나 그런 질병이 많아서 자기 면역이 가장 중요하지만 기침을 통한 감염이 많기 때문에 서로 아프지 말자는 목적으로 발표를 하게 되었습니다. 질문 없으시면 발표를 마치겠습니다.